กั๋น วันนี้ตรงกับวันเสาร์ จริงๆ แล้วรายก๋านของอาตมาภาพนี่จะมีวันศุกร์ แต่ว่าตะวาด้วยเหตุว่าตางฝ่ายประสานงานแจ้งมาว่า จักได้รายก๋านอื่นไปก่อน เพราะว่าต่างต๋นต่างคนต่างองค์ ต่างมีภารกิจตี้จะต้องไปทำในต่างอำเภอ ก็เลยเลื่อนมาเป๋นวันนี้ ก็อย่างตี้ต้านพระครูอภิวัฒนวิกรมอู้จ๋าไปตะกี้ว่า วันนี้เป๋นวันสำคัญตางพระพุทธศาสนา เป๋นวันวิสาขบูชา หลายวัดหลายวาก็จัดหื้อมีก๋านทำบุญประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ แล้วก็จัดหื้อมีกิจกรรมก๋านประพฤติวัตรปฏิบัติธรรมในแต่ละวัดละวาตี้จัดขึ้น เปื้อถวายเป๋นพุทธปู๋จา ถวายเป๋นธรรมปู๋จา และถวายเป๋นสังฆปู๋จา ต๋ามจ๋ารีตฮีตฮอยตี้ได้เกยประพฤติปฏิบัติมาตั้งแต่ก๋านก่อน นอกจากนั้นก็เป๋นวันเฉลิมพระชนมพรรษา สมเด็จพระนางเจ้าพระบรมราชินีในรัชกาลปัจจุบัน ก็ถือว่าเป๋นวันสำคัญหลายอย่างมาบรรจบครบรอบกั๋น ก็เจิญจวนเฮาต้านตังหลาย บำเพ็งบารมีธรรมด้วยก๋านหื้อตาน ด้วยก๋านฮักษาศีล ด้วยก๋านเมตตาภาวนาเหมือนกั๋นจุผู้จุคน แต่วันนั้นได้เตสน์เตสนาธรรมเรื่องหมอกมุงเมืองผูกถ้วนนึ่ง จบลงไปแล้ว วันนี้จะเตสน์ผูกถ้วนสองหื้อต้านตังหลายได้ยินได้ฟัง แล้วก็ต๊ายรายก๋านจะได้ประชาสัมพันธ์ในเรื่องราวต่างๆ ตี้จักได้จ้วยกั๋นจัดกิจกรรมในส่วนตี้เกี่ยวข้องสืบไป ขอต้านตังหลายจุ่งตั้งอกตั้งใจ๋ ตั้งอยู่ในอาก๋านอันสงบ และสดับพระธรรมเตสนา เปื้อประดับสติผญาปั๋ญญาของเฮาต้านตังหลาย และหื้อสูงยิ่งๆ ขึ้นไป ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กิจโฉ มะนุสสะปะติลาโภ กิจฉัง มัจจานะชีวิตัง กิจฉัง สัทธัมมัสสะวะนัง กิจโฉ พุทธานามุปปาโทติ ติ สาธะโว ฟังลา ฟังลา สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาฟังธรรม ยังรัสสะธรรมเตสนังแห่งพระพุทธเจ้า อย่าได้มีใจ๋มืดเศร้าในปาปกรรมอันมืดดำหม่นเศร้า จุ่งอดฟังธรรมพระเจ้าเตสนา หื้อแก่เตวดาและสัตว์ตังหลาย ดั่งจักบรรยายบ่หื้อขาด เปื้อมนุษย์จาติได้สุขใจ๋ ดั่งภาษิตไขกล่าวว่า กิจโฉ มนุสสะปะติลาโภ ดั่งนี้ อัฏฐะจี้คานไข กิริยาอันได้เกิดมาเป๋นมนุษย์จาติก็แสนยากนักหนา แม่นอัตตาตั๋วเฮาบ่มีวาสนา ก็บ่ได้มาเกิดเอาก๋ำเนิดเป๋นคน จะตุ๊กข์เววนหลายจาติ ดั่งนั้นอย่าได้ประมาทลาสา ก้อยอดฮักษากายต๋นแห่งข้าคนมนุษย์จาติ อย่าได้ประมาทนานาลืมตั๋ว อย่าได้เมามัวตางบาป อันกล้าหยาบเสซ้ำ จักปาตั๋ววำเข้าสู่ในห้องอยู่อบาย เป๋นเหตุหื้อตุ๊กข์ก๋ายตั๋วเก่า ทะลงตุ๊กข์เล่าหลายหน จุ่งรีบกระตำกุศล ไว้หื้อมากก็เตี้ยงหากเถิงสุขสามประก๋าน เป๋นสุขเจียงคานในโลกนี้และโลกหน้า แม่นว่าความหน้าต๋ายไปก็จักได้ไปเกิดบนจั๊นฟ้าเลิศเมืองสวรรค์ เสวยของติ๊บตันล้ำยิ่ง มีนางฟ้ามิ่งเหลือหลาย มาเป๋นปริวารยายขาบไหว้ เพราะต๋นได้กระตำกรรมดี แม่นบุญมีบ่เสี้ยงเขต ก็จักเอาเปตลงมา ก๋ายเกิดในก๋ำเนิดเมืองคน ต๋ามบุญกุศลตกแต่ง หากจ๋ำแนกแบ่งเป๋นมา ก็นับว่ายังแควนจีวิตัง อันว่าจีวิตคนเฮา จ้างวนเว้าบ่มันเตี้ยง ฮู้ความเงี่ยงไปมา ต๋ามดั่งคาถาทวนสอง หากมาฮับรองว่าไว้ กิจฉังมัจจานะจีวิตัง อันว่าจีวิตแห่งคนเฮา เป๋นของตี้หาได้ยากแสนลำบากนักหนา ก๋านฮักษาก็เป๋นตุ๊กข์ บ่มีหว่างสุขสักครา เป๋นตุ๊กข์มาเมื่อยามเกิด ตุ๊กข์ล้ำเลิศเมื่อเฒ่าแก่นาเจ็บต๋าย ตุ๊กข์ตังหลายมีมาก ตุ๊กข์เมื่อตานปากเจียรจา ตุ๊กข์เมื่อได้กล้าพรากห้อง เป๋นตุ๊กข์อันผ่องหาใหม่ ความตุ๊กข์ไต่ติดต๋าม เป๋นตุ๊กข์เลี้ยงคาบเน่าแห่งตั๋วเก่า รูปขันธ์บ่มีอันจักมันเตี้ยง ฮู้ความเงี่ยงไปมา บึดนึ่งก็มาต๋าย บึดนึ่งก็มาเกิด บางจาติก็ผาเสริฐนักหนา เป๋นกษัตรานักปราชญ์ บางจาติก็ได้เกิดเอาก๋ำเนิดเป๋นทริกจาติ เป๋นตุ๊กข์ยากโดยเวียกโดยก๋าน บ่มีตี้สำราญแสนลำบาก ตุ๊กข์เลี้ยงปากก็ปอมันนา จ๋ำเป๋นได้ซื้อซื้อขายขาย เปื้อเลี้ยงรูปก๋ายคาบเน่า เป๋นตุ๊กข์หลายเต้าหลายตี้ ยามเมื่อมีเมียและลูกหลาย กันบ่มีสมบัติมากล้ำ ก็แสนลำบากอิดหิวใจ๋ ตุ๊กข์ถนัดใจ๋เหลือขนาด กันว่าเข้าของมีมากก็ยังดี บางทีก็เป๋นโรคาพยาธิ จีวิตพรากจากต๋นแสนกังวลร้อนไหม้ จับลางเตื้อต๋ายแต่ต๊องมารดา บางพ่องนั้นนาเกิดออกมาก็ต๋าย อายุบ่ตันเถิงขวบเข้า อายุแห่งเจ้ายังบ่ตันเถิง 20 บางพ่องเป๋นบ่าวเป๋นสาว หน้าขาวสะอาดก็มรณาต๋ายไป บางพ่องอยู่ในวัยก๋างคน อายุได้ 10 มาปี๋ 40 ปี๋ 30 ปี๋ ก็มาหนีต๋ายจาก ได้พลัดพรากลูกผัวเมีย บางพ่องต่อต๋ายเสียเมื่อเป๋นสลมนักบวช บางพ่องก็มีอายุเถิงอยู่เป๋นป้ออุ๊ยแม่อุ๊ย มีลูกหลานหลาย ยิ่งเถิงความต๋ายเป๋นตี้แล้ว ใผผู้ใด จักกาดแก้วบ่ต๋ายนั้นบ่มี แม่นว่ามีเข้าของเงินคำอันมากหลาย ก็จักเอามาแลกจีวิต ก็จักเป๋นไปบ่ได้จะแลนา เถิงจักมาวอนขาบไหว้ หรือว่ามาฮ้องร่ำไห้วอนขอ ยังจีวิตเฮานี้หนอ มันก็บ่ฟังแม่น องค์พุทธังต๋นสัตว์สวาท พระวิราชเจ้าศาสนา ก็ยังมรณาเจียรจาก ดับมรณาขันธา เข้าสู่นิพพานาเวียงแก้ว บ่กาดแก้วคืนมา จีวิตัง อันว่าจีวิตแห่งเฮานี้นา เป๋นของหาได้ยาก มีความลำบากจักฮักษา ก๋านตี้เฮามีอายุรอดมาปูนอี้ ได้มานั่งนิดนี้อยู่ฟังธรรม ก็เพราะว่ากุศลกรรม ภายหลัง อันเฮาได้กระตำมา จึ่งมีอายุยืนนาน บ่ได้เป๋นคนผานตุ๊กข์ยาก บ่ได้กั้นอยากเผาผลาญ ย้อนกุศลตาน อันเฮาได้หื้อตานไว้ปางก่อน บุญนั้นส่อนตวยมา เหตุนั้นแลนา เฮาตังหลายจุ่งอย่าได้ประมาท อย่าได้ละภาคศาสนา หมั่นฮักษาศีลภาวนาไปต๋ามสติก๋ายาต๋ามแต่ได้ ต๋ามดังพระเงาไท้สอนสั่งเอาไว้ หื้อกระตำต๋ามแต่ได้แห่งต๋น ก๋านกระตำกุศลบ่ใจ้ว่าหื้อคัดเคร่ง ใผได้เร่งกระตำเอาได้ คนนั้นก็ได้ไปเหมือนของกิ๋นเลี้ยงต๊องไส้ ใผกิ๋นได้ก็อิ่มคนนั้นคนเดียว ใผเตียวตางไก๋ก็อิดหิวแก่คนนั้น ป้อแม่ทำไว้ลูกก็จักได้ ก็มีนอกความยินดีและอนุโมทนาตวยกั๋นเต้าอั้น ป้อแม่นั้นโทธรรมก็บ่ห่อนหำไปเถิงลูกเต้า บุญนั้นเล่าก็จักแผ่กว้างไปเหมือนดั่งเฮาต๋ามไฟไว้ ผู้อื่นใค่ได้ก็ต๋ามเอาไป ส่วนว่าไฟนั้นก็บ่เสี้ยง มีดั่งเก่า ก๋านตี้เฮาอนุโมทนาก็อย่างเดียวกั๋น ต๋ามดั่งภาษิตกล่าวเอาไว้ว่า สุโข ปุญญัสสะ อุจจโย ก๋านอบรมกระตำบุญมาเอาไว้มาก ก็ย่อมเกิดสุขบ่มีตี้จักตุ๊กข์สักเตื้อ ก๋านจักเจื้อในกุศลนั้นก็เปื้อได้สดับฮับฟัง โดยสัจจังมั่นเตี้ยง บ่หลีกเลี่ยงฟังต๋ามระบำ ฮู้ง่ายใจ๋บ่หน่ายตางก๋านกุศล ต๋ามภาษิตทุพนกล่าวไว้ว่า กิจฉัง สัทธัมมะสวนัง ก๋านเข้าใจ๋ในธรรมนั้นเป๋นของเข้าใจ๋อันยาก ต๋ามกรรมวิบากอันเฮาได้กระตำมา ปางเมื่อมีภิกขุมาเตสนา ศรัทธาก็บ่มาใก้ ก็เสียเป่าเสียดาย บางเตื้อนั่งฟังอยู่ก็บ่ฮู้เรื่อง ก็เพราะว่าใจ๋บ่น้อมเนื่องในธรรม เพราะเอาธรรมตั๋วนอกมาออกหลอกตั๋วเก่า และป่อยหื้อภิกขุเจ้าเตสน์เตสนาเององค์เดียว บางเตื้อก็ได้ไปเกิดในดงเขียวป่ากว้าง บ่ได้มาใก้ศาสนา กิเลสตัณหาก็ถมแน่นถมหนา ก็บ่ได้มาใก้ศาสนา ลวดเป๋นคนปาลาใบ้บอด บ่ฮู้รอดหากุศล ใจ๋เววนมัวมืด เป๋นคนมืดมา มืดไปมา บางเตื้อเกิดมาหูหนวก ก็นับเข้าปวกวิบากกรรม ก๋านมานั่งฟังธรรมจึงบ่ฮู้เรื่อง ก็นับเรื่องเข้าในตุ๊กโข บางคนก็โซเซเข้าวัด บ่ได้ต๋ามพุทธภาษิตกล่าวไว้ว่า เฮาแก่แล้วคาอิด ก็หิวเจ็บหลัง แอวอังเจ็บแอว และไอจักไปนั่งเมินก็บ่ได้ ก๋านวัดก๋านวา ลวดบ่มาไกล มักกิ๋นแต่เมรัยน้ำเหล้า กันเขาต๋ายไปก็บ่กล้ากาดเกี้ยว ไปตกอยู่ในห้องอบายแต๊ดีหลี เหตุนั้นนาตั๋วเฮาได้นำก๋ายมาเกิด เอาก๋ำเนิดเป๋นคนก็เป๋นมงคลวิเศษ ได้เอาตั๋วเปตมาพบศาสนา และมีปั๋ญญามานั่งฟังยังรัสธรรมเตสนาแห่งพระพุทธเจ้า จุ่งอย่ามีใจ๋เศร้าโศกา ฟังธรรมเตสนาแล้วก้อยแป๋งใจ๋ผ่องแผ้ว ปฏิบัติต๋ามไปโดยจิตใจ๋งามล้ำยิ่ง เป๋นศรัทธามิ่งยินดี หื้อมีก๋ายวิธีสะอาด ฮู้กองนักปราชญ์ปัณฑิตา ก็เพราะศาสนาแห่งพระเจ้า ก๋านตี้ได้เกิดมาพบศาสนานั้นเล่า ก็แสนยากนักหนา กันบ่มีวาสนานำมาเกิดเอาก๋ำเนิดเป๋นคน แม่นพระพุทธองค์ต๋นผาเสริฐ แม่นได้เอาก๋ำเนิดฮู้ไยยธรรม ก็ได้อาศัยบุญกุศลกรรมตี้ได้บำเพ็งปารมีธรรม หอบยับไว้สังขยาว่าได้สี่อสงไขยปายแสนมหากัป จึ่งได้มาตรัสผญาสัพพัญญู ได้มาเป๋นครูแก่โลก ก็นับว่าเป๋นโจคแห่งเฮาตังหลาย จีวิตเฮาบ่ต๋าย ได้มาปบศาสนาพระพุทธเจ้า เหตุนั้นเล่าจึ่งว่ายากนักหนา ต๋ามดังพุทธฎีกาไว้ว่า กิจโจ พุทธนา พุทธานะมุปปาโท ดังนี้ พระพุทธเจ้าแต่ละต๋นแต่ละองค์ ได้เสด็จลงมาเกิด ฮู้แจ้งเลิศยังธรรม ก็แสนยากนักหนา เหตุนั้นนาตี้เฮาได้เกิดมาปบศาสนาต้านแล้ว ได้ปบแก้วสามประก๋าน เป๋นของเจียงคานล้ำยิ่ง เหลือกว่าแก้วตุ๊กสิ่งในโลกา แม่นแก้วธรรมดาก็ยังฮู้หาม้างแตกแหงไป แม่นจักเอาไปตวยก็บ่ได้ บางเตื้อถูกโจ๋รลักเอาไปก็ลวดสูญหาย หาความสบายบ่ได้ แม่นว่าหื้อเอาแก้วตังสามเหล่านี้ไว้ ก็จักผาเสริฐมากหลวงหลาย ต๋ามดั่งนิยายสอนเอาไว้ว่า ยังมีจายสองคนเตียวดงมนก๋างป่าดงลี อันมีเสือหมีล่าไปมา ส่วนจายสองขานั้นนา คนนึ่งถือผีวิสาท แถมคนนึ่งนั้นนามีปัญญายอดยิ่ง ได้ถือเอาแก้วมิ่งสามประก๋าน เมื่อกาละเตียวตางไปนั้น ก็เป๋นกาละเวลาอันมืดอันค่ำ ต่างคนก็ต่างเซาะหาตี้นอนแห่งต๋น ส่วนคนผู้ถือผีวิสาทก็เตียวไปหาต้นไม้ใหญ่ต๋ามมักใฝ่แห่งต๋น น แล้วก็เววนกราบไหว้ ขอหื้อผีอยู่ต้นไม้ฮักษา ส่วนคนตี้นับถือศาสนา ก็ไปหายังตี้นอนอันบ่ไก๋กั๋น แสวงหาใบไม้มาปูลาด เมื่อจักนอนก็นมัสก๋านขาบไหว้ กึ๊ดเถิงคุณพระไตรแก้วตังสามประก๋าน ว่าอิติปิโสภะคะวา ต๋ามครบนบน้อม สวากขาโต สุปฏิปันโน พร้อมจุประก๋าน ตกก๋างคืนมารอด อันว่าหมู่เสือหมี ฝูงหมูป่า ก็แอ่วล่าแสวงหากิ๋น กิ๋นพูนจาอาหาร ก็ไปปบปานใส่คนถือ ผีอันนอนอยู่เก๊าไม้ใหญ่ ผีอาศัยอยู่ตี้หั้น หันเสือมา จักกาบกั้น ผีตั๋วนั้นก็อืดอื้อคางว่า อย่าเอาไป เอาเขามาอาศัยฝากตั๋วไว้กับข้า เสือก็กาดแก้วหนีไป ซ้ำมาปบใส่คนถือรัตนตรัยสามสิ่ง เสือก็กึ๊ดว่าจักกิ๋นเป๋นอาหารล้ำยิ่ง เสือก็เข้าไปใก้ ก็บังเกิดความสงสาร ลวดยั้งอยู่หั้น ใจ๋ร้อนวะวู้ตังตั๋ว มีใจ๋กั๋วล้ำยิ่ง ก็กลับหลังวิ่งเววนไปหาคนตี้ถือผีแถมเล่า ผีก็ว่าดังเก่าเหมือนหลัง เสือก็เปปังหนีบ่ไก๋ จึ่งปิ๊กมาสู่มาหายังคนตี้ถือรัตนาแถมเล่า เสือเฒ่าก็มีความสงสาร จ๋นปอเดิกเมินนาน จึ่งซ้ำไปหายังต้นรุกขาต้นไม้ ผีก็ไป ผีอยู่ก็ไปยุกยู้ยังจายผู้นอนบ่อาวรณ์ร้อนรีบ ผีมันก็ยีบหลับไป เสือก็ได้กั้นกาบเอาจายผู้ถือผีวิสาทไปกิ๋นเสียตี้บนดอยลูกใหญ่ ผีนั่นก็ตื่นขึ้นมาก็เลยไล่บ่ตันเสือ เสือก็ลวดกิ๋นอิ่มไส้ ก็เพราะจายนั้นบ่ได้นับถือแก้วตังสามเอาไว้ ก็ลวดต๋ายไป ส่วนจายผู้ถือรัตนตรัยนั้นก็หลับอยู่ขนคะคู่สบายต๋น ก็เพราะกุศลแก้วตังสามสิ่ง จีวิตยิ่งสบาย เหตุนั้นเฮาตังหลายก็อย่าได้ประมาท หื้อปากั๋นเจื้อพุทธโอวาท อย่าถือผีวิสาทจักเสียทีแห่งเฮาปางเป่า ต๋ามดั่งนิยายเล่าสอนมา จุ่งปากั๋นนับถือแก้วตังสามตี้นี้ อันเป๋นอันดีนักหนา หื้อได้เจื้อมั่นในศาสนา มีศรัทธามั่นแก่น มีปัญญาแล่นในธรรม เจื้อกำแล้วเป๋นใหญ่ บ่มักใฝ่ในผี ต๋ามดั่งวิธีกำสอนแห่งพระภูธร พระพุทธเจ้าโอวาทเล่านั้นมีสามประก๋าน กล่าวแต่บทประธานตั๋วใหญ่อันได้แก่ สัพพะปาปัสสะ อะกะระณัง กุสลสูปสัมปทา สะจิตตะปริโยทะปะนัง เอตัง พุทธานะสาสนัง ดังนี้ห้ามว่าหื้อบ่หื้อกระตำบาป หื้อกระตำกุศล หื้อฮักษาจิตใจ๋ต๋นหื้อสะอาด สามอันนี้เป๋นโอวาทกำสอน พระภูธรพุทธเจ้าบทเก๊าว่าบ่หื้อกระตำบาป คือบ่หื้อกระตำความชั่วตังหลาย เป๋นก๋านกระตำร้ายแก่ตั๋วเก่าเฮานา จักเป๋นตุ๊กขาเล่านานา หามันหากเกิดโดยก๋ายวาจาจิตใจ๋อันหยาบ ผู้กระตำบาปก็นับว่าหาบของหนัก ต๋ามคาถาบทถ้วนสองว่า คือกระตำบุญกุศลเต้าอั้น ตั๋วกุศลได้แก่ปัญญาดี ฮู้วิธีบุญและบาป มีใจ๋ฉลาดตางดี บุญนั้นได้แก่ใจ๋ขาวสะอาด บุญเป๋นธรรมชาติ บ่มีตั๋วมีก๋าย บ่มีแต่จื้อบ่ดายเต้าอั้น คนใดกระตำคนนั้นก็ได้บุญอยู่ภายใน กันบุญมีตี้ใผก็มีหน้าต๋าใสจมจื้น เถิงหลับตื่นมาใหม่ก็ยังดูผ่องใส บุญนั้นอาศัยตั้งอยู่เวลาฟู่ กูก็ม่วนหวาน หุมกระตำตานบ่ขาด ต๋ามธรรมชาติเข้าของต๋นมี ต๋ามบาลีบอกไว้ว่า หื้อฮักษาใจ๋หื้อขาวใส อย่าหื้อได้เฟือนไปตางบาป เพราะใจ๋เป๋นธรรมชาติหลงใหล จ๋าเตียมไปก็เหมือนวอก มันจ้างหลอกหลงใหล ต๋ามต้านบอกไว้ หื้อเอาสติมัดจิตใจ๋ ผูกด้วยสมาธิแถม มีปัญญาแอม มีปัญญาแอมได้กล่าว จิ้ง ใจ๋จิ้งบ่มีแง้วมัวผัน เพราะใจ๋สำคัญตั้งอยู่ จักจ๋าฟู่ฟู่กับใผ ก็เพราะหัวใจ๋นำส่ง กันใจ๋ขาวสะอาดลงก็ถูกดี ต๋ามบาลีว่าไว้ ใจ๋เป๋นใหญ่ในก๋าย กันใจ๋ต๋ายไปจากเหลือแต่รูปคาบก๋ายา คนตังหลายก็ว่าผีต๋ายเป๋นหมู่ เพราะใจ๋บ่ตั้งอยู่ในก๋าย เหตุนั้นเฮาตังหลายอย่าได้ประมาท หื้อปากั๋นหมั่นมาวัดฮักษาศีลภาวนา ฟังธรรมอย่าได้ขาด เมื่อพญามัจจุราชบ่ตันมาเถิง หมั่นกระตำบุญกุศลไว้กับต๋นกับตั๋วไว้ ถ้ากันต๋ายก็จักได้ไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ ย้อนบุญกุศลผันตานตอบ อันเฮาได้กระตำจอบในเมืองคน ดังพระทศพลสอนไว้ว่า บุญนี้ตกน้ำบ่ไหล ตกไฟบ่ไหม้ โจ๋รผู้ร้ายจักเอาไปก็บ่ได้ บ่เหมือนสิ่งทรัพย์ของเงินทอง หื้อหมั่นกระตำไปเตื้อเล็กเตื้อน้อย เถิงเมื่อซ้อยก็หากมีหลาย อย่าหื้อจีวิตสูญหายเสียเปล่า อย่าป่อยอายุเฒ่ากว่างใน จุ่งหื้อญิงจายหนุ่มเฒ่า ได้ขัดก๋ายวาจ๋าจิตใจ๋หื้อหมดใสสะอาด หื้อได้เป๋นมนุษยชาติคนดี เหมือนเฮาขัดสีของเก่า หื้อมีวรรณะเล่าหมดใส ต๋ามภาษิตไขกล่าวไว้ว่า ของเก่าแล้วเอามาขัดสี ใจ๊เป๋นของดีสืบไปปายหน้า นั้นบ่อย่าจะแลนา ตี้นี้จักจาไขกล่าวเรื่องใน หื้อตานฮักษาศีลต๋ามดั่งพระมุนินทร์สำแดงไว้ เปื้อเป๋นไม้ไต้หื้อเฮาได้ปฏิบัติต๋าม คือมีก๋ายวาจ๋างามผ่องแผ้ว ตางนั้นแปลว่าสะอาดแล้ว ซึ่งเข้าของเป๋นหนตางต๋ามประฐานะถ้วนถี่ บ่มีความตระหนี่ในเข้าของ ต้านจ๋ำแนกไว้เป๋นสองประก๋าน คืออามิสทานและธรรมทาน อามิสทานคือได้หื้อเข้าของเงินทองยิ่ง ปัจจัยยิ่งเป๋นตาน พร้อมโดยโภชนาหารตุ๊กสิ่งถวายเป๋นตาน แก่ผู้มีศีลเจียงคานสะอาด และคนตุ๊กข์จาติอนาถา ตังปิต๋ามารดาป้อแม่ ผู้เฒ่าผู้แก่ตี้มีบุญย่อมมีอานิสงส์ หากสนองทำตานของตังสอง ได้แก่ผู้ฮู้กองนักปราชญ์ มีปัญญาฉลาดในธรรม ได้แนะนำผู้อื่นหื้อจมจื้นในธรรม ฮู้วิธีกรรมบุญบาป ต๋ามสุภาพกองดี ต๋ามบาลีไขกล่าวสำแดงข่าวธรรมเตสน์ ในโค้งเขตกำสอนอันประวรกืนเก๊า ว่าศีลนั้นเล่าได้แก่พุทธบัญญัติ เป๋นของขัดวาจาและก๋ายหื้อสะอาด บ่หื้อผิดพลาดหลงใหล ต๋ามดังต้านไขมีห้าข้อ คือศีล 5 ศีล 8 ศีล 10 ศีล 227 เข้าแวดกั๋นเปื้อฮักษาก๋ายวาจาของใผมัน ต๋ามจักปฏิบัติได้ตี้นี้ จักกล่าวแก่ศีลห้าประก๋าน ศีลข้อตี้นึ่งคือปาณาติบาต อย่าได้บุบได้ตี๋ได้ลู่ได้ญาติ ยังอินทรีย์สัตว์อื่น หื้อมีจีวิตจมจื้นขุนนา อทินนา ข้อสอง หื้อเว้นจากลักเอาเข้าของคนอื่น หื้อมีความจมจื้นแต่ของเฮา อย่าได้มัวเมาโลภเอาของต้าน หื้อกึ๊ดเอาอ่านหิหาเอาคนเดียว จิ่งดีงาม กาเม ข้อต้วนสาม หื้อเว้นจากประเวณีผัวเมียคนอื่น หื้อมีใจ๋จมจื้นแต่ผัวเมียโต อย่ามัวเมากับโดยคนอื่น จักเป๋นก๋านแตกตื่นผิดเถียงกั๋นบ่ดี มุสา ข้อสี่ เว้นจากกล่าวมุสา มักว่าจุล่ายของบ่มีหลักฐาน หื้อมีปากหวานจื้นจ้อย ดั่งน้ำเผิ้งน้ำอ้อยจื้นเย็นใจ๋ กำอันใดเขาจื้นสู่ เลือกแต่ทำนั้นกำดี กำบ่มีอย่าได้นำออก คนสอกอกวอกใผมันนะ บ่นับถือเจื้อนา สุราเม ข้อห้า หื้อเว้นจากกิ๋นเหล้าเมรัย คือสุราเมรัย อันเป๋นตี้ตั้งแห่งความประมาท ผู้เป๋นนักปราชญ์ควรเว้นหนีไก๋ กันว่าเป๋นพยาธิกิ๋นกับยาก็ได้ ต๋ามตี้ต้านสอนไว้ ควรฮู้จักประมาณ คนกิ๋นเมินนานบ่ขาด เป๋นก๋านเอาพยาธิมาใส่ตั๋ว หื้อต๋ามัวมืดเศร้า ก็เพราะเหล้าเผาตางใน ลวดเป๋นไอติดปอดนา ติดไส้ทนบ่ได้ ก็เลยลวดต๋ายไป เหตุว่าสุราเมรัยเป๋นเหตุหื้อป๊นจากเขตเมืองคนนา พระตัสสะพลกล่าวแขวดว่าศีลแปดบทสอง เป๋นกำสอนแก่กล้า เปื้อจากศีลห้างามล้ำยิ่ง เป๋นศีลมิ่งอุปาสกะอุปาสิกา ผู้มีผญาบ่หื้อศีลกากาจากต๋น ต๋ามดั่งพระตัสสะพลบอกวิธีว่าวิกาละโภชนา ได้แก่เว้นจากกิ๋นข้าวในเวลาวิกาล บ่หื้อกิ๋นโภชนาหารตุ๊กสิ่งต๋ามวันบ่ายแล้วจึงกิ๋นบ่ได้ นัจจคีและมาลานั้นไส้ เว้นจากก๋านเหน็บดอกไม้ตานา ไล้ใส่น้ำมันหอม ดูก๋านฟ้อนรำดีดสีตี๋เป่า เป๋นของยั่วเย้าตัณหา ข้อนึ่งนั้นนา อุจจา เว้นจากก๋านนอนบนตี้นอนจองตั่งอันสูงดี อันเป๋นสีด้วยงิ้ว และฝ้าย อันจักเกิดผลร้ายหื้อศีลมัวหมอง ต้านผู้ใดปฏิบัติต๋ามกองศีลตี้สำแดงมา บ่กล้ากาดแก้วหื้อได้สูญหาย จักได้อานิสงส์หลายสิ่ง คือว่าได้เป๋นเตวดาต๋นยิ่งอยู่บนสวรรค์ มีโภคาเข้าของจุสิ่งจริง แล้วจึ่งได้จักเถิงเนรปานในอนาคตกาล อันจักมาปายหน้า กั๋นสมปานแก่กล้า ก็ได้สุขมากเหลือหลาย ต๋ามดั่งได้บรรยายมานี้บ่หยาดจะแลนา นิฏฐิตัง กิริยาอันเตสน์เตสนาธรรมดวงจื้อว่าหมอกมุงเมืองผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ ต้านผู้ฟังตังหลาย ก็ได้ฟังพระธรรมเตสนาเรื่องหมอกมุงเมืองผูกถ้วนสอง จบลงไปแล้ว ก็ต้านตังหลายได้ฟังแล้วก็จุ่งนำไปประพฤติปฏิบัติประยุกต์ใจ๊กับจีวิตประจ๋ำวันของใผของมัน เปื้อเป๋นบุญเป๋นกุศล อันแก่กล้าไปปายหน้าแถม ก็ยังตี้ได้เตสนาหื้อต้านตังหลายได้ฟัง ธรรมเตสนาผูกนี้จ๋าด้วยเรื่องก๋านเกิดมาเป๋นมนุษย์ ประก๋านตี้นึ่ง ก๋านได้เกิดมาเป๋นมนุษย์เนี่ย มันเป๋นสิ่งตี้ยากยิ่ง ก็เหมือนเอาไม้เล่มนึ่ง เอามาจี่เคิ่งก๋างหมอกอันใดอันนึ่งลอดเข้าไปได้นี่ มีประมาณว่าได้ 2 นิ้ว เจาะไม้เคิ่งก๋าง วัดมาเคิ่งก๋าง เจาะหื้อเป๋นฮู 2 นิ้ว เอาจ้งไหลลงในแม่น้ำ ยามใดตี้เต่าขึ้นมาเอาหัวสอดเข้าไม้หั้น ก็เป๋นก๋านได้เกิดมาเป๋นมนุษย์ ต้านตังหลายลองกึ๊ดผ่อ มันยากหม่องใดตี้ เวลาตี้เต่าจะเอาหัวมาสุบไม้ สุบฮูไม้ตี้เอาเจาะฮูแล้วจ้งลงในแม่น้ำน่ะ เป๋นก๋านยาก ยากจาใดก็จ๋าเนาะ หื้อต้านตังหลายพินิจพิจารณาเถิงความยาก แล้วประก๋านตี้สอง เกิดมาแล้ว จักฮักษาจีวิตของต๋นหื้อมีอายุมั่นยืนยาว อย่างเฮาต้านตังหลายเนี่ย มีอายุอยู่ในโลกสงสารเนี่ย ก็เป๋นก๋านยาก บางคนเกิดมาสุมาเต๊อะ ป๊นตี๋นสิ้นแม่ก็ต๋าย บางคนเกิดมาเมินบ่นานก็ต๋าย ไปต๋ามกรรมใผกรรมมัน แล้วก๋านเกิดมาปบพุทธศาสนาอย่างเฮาต้านตังหลาย ปะปบเนี่ยก็เป๋นก๋านยาก ยากประก๋านถ้วนสี่ก็คือก๋านได้เกิดมาปบพระพุทธเจ้า ตันได้ฮ่วมปารมีธรรมตวยเปิ้น อันนี้ซ้ำยาก เฮาต้านตังหลายตี้นั่งฟังอยู่นี่ บ่าเดี่ยวนี้ปะได้สามอย่างแล้วนะ ก๋านเกิดมาเป๋นมนุษย์เป๋นเรื่องยาก เฮาเกิดมาละ สบายมาก ด้วยเตจะบุญกุศลนี่ แสดงว่าเฮาทำบุญทำกุศลมานัก ก๋านดำรงจีวิตอยู่ได้อย่างเฮาต้านตังหลายเนี่ย เถิงแม้ว่าจะมีโรคภัยไข้เจ็บมาเบียดเบียนเป๋นเตื้อเป๋นเตื้อเนี่ย เจ็บหัว เจ็บต๋า เจ็บแข้ง เจ็บขา ก็ยังอยู่ได้อยู่ ก๋านได้เกิดมาปบกำสั่งสอนพระพุทธเจ้าอย่างเฮาต้านตังหลายเนี่ย เกิดมาปบกำสั่งสอนของพระพุทธเจ้าเนี่ย ก็เป๋นก๋านยาก คนอื่นแหมสักกี่หมื่นกี่แสน เพราะบ่ได้เกิดมาปะ เฮาต้านตังหลายมาปะมาปบแล้ว โอ้ แสดงว่าเฮาต้านตังหลายนี่มีบุญนักหนาปาปาน ปอสมควร เฮาจะว่านักแต๊ๆ ก็บ่ใจ้ ปอสมควร เถิงได้เกิดมาปบกำสั่งสอนในศาสนานี้ ดังนั้นเมื่อเฮาได้สามอย่างแล้ว มันขาดไปอย่างเดียวบ่ดาย ก็หื้อเฮาบำเพ็ญฮักษาศีล เมตตาภาวนาไป หื้อตานไปต๋ามก๋ำลังสมควร ต๋ามก๋ำลังทรัพย์ของต๋นตี้จักกระทำได้ ถ้าทำสามอย่างเนี่ย หื้อตาน ฮักษาศีล เมตตาภาวนา ต๋ามก๋ำลังของต๋นเนี่ย ต้านตังหลาย เจื้อแน่ว่าเกิดมาแหมจาตินึ่งเนี่ย เฮาจะได้ปบ ระพุทธเจ้า เฮาทำบุญมานักสักเต้าใดหั้ว มาปะสามอย่างละ ได้เกิดมาเป๋นมนุษย์ ได้ฮักษาจีวิตอยู่ ได้ปะกำสั่งสอนของพระพุทธเจ้า ฝากไว้ในศาสนานี้ เหลือแหมอย่างเดียวตี้เฮาบ่ได้ปะ ก็คือเกิดมาปบพระพุทธเจ้า เพราะนั้นฮักษาศีลกิ๋นตานไปต้านตังหลาย วันนี้เป๋นวันสำคัญตางพระพุทธศาสนา แต่ละวัดละวาเมื่อเจ๊าก็มีก๋านทำบุญตักบาตร ลวดฟังเตสน์ฟังธรรม ลวดเมตตาภาวนา บางวัดบางวาก็จัดหื้อมีก๋านประพฤติวัตรปฏิบัติธรรมวันค่ำ วันนี้ต้านตังหลายตี้อยู่ตังเมืองปาน เมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ก็เจิญไปฮ่วมก๋านฮ่วมงานตวยกั๋นเน่อ วันนี้เปิ้นจะจัดงานฉลองสมโภชพระพุทธรูป พระเจ้าเศรษฐีสมปรารถนาทรงเครื่องทองคำ และประเพณีเดือนเก้าเป็ง เปิ้นจะสรงน้ำพระธาตุเจ้าจิกจ้อง เปิ้นจะทำกั๋นในเวลา 9 โมงเป๋นต้นไป 6 โมง ต๋อนเนี้ยเปิ้นทำบุญตักบาตรข้าวสารอาหารแห้งละ 9 โมงเกิ่งประกอบพิธีตางศาสนา ไหว้พระสมาทานเบญจศีล ปู่จ๋ารย์ก็สุมาโอกาส สุมาครัวตาน โอกาสเวนตาน แล้วก็ 10 โมงเกิ่งก็ทำพิธีวันตาคารวะ สรงน้ำพระธาตุเจ้าจิกจ้อง 11 โมงเกิ่งถวายภัตตาหารเพล เลี้ยงข้าวป๋าอาหารแบบโรงทาน บ่ายโมงก็เริ่มประกอบพิธีสมโภชพุทธาภิเษก ยังพระเจ้าเศรษฐีสมปรารถนาองค์จำลอง แล้วก็ตี้ศรัทธาสาธุชนตังหลาย จะได้นำไปไหว้ ไหว้สา ไหว้สักการะปู๋จาบ้านไผจองมัน และต่อนั้นก็มีพิธีสูตรมนต์ตัน มีพระธรรมเตสนาเก้ากั๋น ลวดสวดเบิกสี่วาน สวดธรรมจักรกัปปวัตตนสูตร แล้วก็กวนข้าวมธุปายาส ก็เจิญเน่อตี้วัดต้งซ่าน วัดทุ่งซ่าน หมู่ 1 ตำบลบ้านขอ อำเภอเมืองปาน จังหวัดลำปาง อันตี้สอง อันตี้สอง สายบุญตี้สองก็คือวันนี้ตี้วัดดอยจอมแจ้ง วัดดอยจอมแจ้ง ตำบลแม่โป่ง อำเภอดอยสะเก็ด ใก้ๆ กั๋นตึงวัดอาตมาภาพนี่ นับกิโลใส่กั๋นนี่ก็ 3 กิโลเกิ่ง ห่างกั๋น 3 กิโลเกิ่ง เปิ้นก็จะจัดหื้อมีงานทำบุญประเพณีสรงน้ำพระธาตุ ตี้วัดดอยจอมแจ้ง ตำบลแม่โป่ง อำเภอดอยสะเก็ดนี่ โอ้ เวลาจะทำก่อนในเวลา 9 โมง หลายท่านก็กึ๊ดจะได้ใฝ่จะตึงเอาโฮงทานไปฮ่วมกั๋น มีซอ มีบอกไฟ มีหยังหื้อต้านตังหลาย ตี้ฮักหุ้มในด้านนั้นๆ ได้ผ่อได้กอยกั๋น ก็เจิญไปฮ่วมงานทำบุญตวยกั๋นเน่อ ทำบุญสรงน้ำพระธาตุตี้วัดดอยจอมแจ้ง แล้วก็มีพิธียกจ้อฟ้าวิหาร เพราะต้านพระครูบรรพตศาสนกิจ ฮ่วมกับศรัทธานั้น ได้บูรณะปฏิสังขรณ์วิหารแถมใหม่ หื้อดีกว่าเก่า แล้วก็อันอื่นก็จ้วยดำเนินก๋านในส่วนตี้เกี่ยวข้อง แล้วก็จัดหื้อมีก๋านตอดผ้าป่าโดยวันนี้ ตางผู้มีจิตศรัทธาก็จะนำผ้าป่ามาตอด แถมงานนึ่งก็วันตี้ 11 วันตี้ 11 มิถุนายน ตี้วัดแม่โป่ง ตำบลแม่โป่ง อำเภอดอยสะเก็ด วัดของต้านอาจ๋ารย์ครูมานิต ภัทรคุณนี่ ก็จะจัดหื้อมีก๋านสรงน้ำพระนอน สรงน้ำพระบรมธาตุนพรัตน์เจดีย์ ในวันเดียวกั๋นนี้ก็มีซอหื้อต้านตังหลายได้ฟัง เวลาในก๋านทำบุญก็ 9 โมง 30 นาที แถมงานนึ่งก็วันเดียวกั๋นนี้ วันอาทิตย์ตี้ 11 มิถุนายน ตี้วัดพระป้าน พระนอนแม่ปูคา ตำบลต้นเปา อำเภอสันก๋ำแปง เปิ้นก็จะจัดหื้อมีงานทำบุญประเพณีสรงน้ำพระธาตุ สรงน้ำพระนอน ใผอยู่ใก้ก็เจิญเน่อ ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น แล้วก็วันตี้ 17 มิถุนา ตี้วัดแม่ฮ่องไคล้นี่ก็จะจัดหื้อมีก๋านประเพณีสรงน้ำพระธาตุเหมือนกั๋น ตั้งแต่ 9 โมงเป๋นต้นไป ใผว่างก็เจิญไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ แถมงานนึ่งใก้ ใก้มาแถม ก็คือวันตี้ 9 มิถุนานี้ ก็โดยเครือข่ายลุ่มน้ำกวง ก็ได้เกาะกลุ่มลุมลากั๋น จัดตั้งกลุ่มเมื่อปี๋ 2543 แล้วก็ได้รวมตั๋วกั๋นจัดกิจกรรมสืบจะต๋าป่าไม้สายน้ำแม่กวงแม่ลาว อันนี้เกิดจากความตระหนักถึงคุณค่าในพื้นที่ลุ่มน้ำ ความสำคัญของก๋านมีส่วนร่วมเป๋นบทบาทหน้าตี้ของภาคประชาชน ตี้จะต้องเฮียนฮู้ทำความเข้าใจ๋สถานก๋ารณ์ตี้เปลี่ยนแปลงของสภาพทรัพยากรธรรมชาติและสิ่งแวดล้อม จะได้จัดกิจกรรมในปี๋ 2566 นี้ มีพิธีบวงสรวงเทพไท้เทวาฮักษาป่าไม้สายน้ำแม่กวงแม่ลาว แล้วก็มีพิธี เตศน์ธรรมปื้นเมืองนี้ แล้วก็เจริญพระพุทธมนต์สืบจะต๋า ป่าไม้สายน้ำแม่กวงแม่ลาว ก็จะจัดเป๋นปี๋ตี้ 21 ละต้านตังหลาย จัดมาตั้งแต่ 1 ปี๋ 2 ปี๋ 3 ปี๋ บ่าเดี่ยวนี้เป๋นปี๋ตี้ 21 ถ้าเป๋นคนเฮาก็หมอกหนุ่มก๋ำปอนี่ละนะ คณะทำงานอันประกอบไปด้วยเครือข่ายพระสงฆ์เพื่อก๋านอนุรักษ์ทรัพยากรธรรมชาติลุ่มน้ำกวง แล้วก็เครือข่ายอนุรักษ์ลุ่มน้ำแม่กวง คณะทำงานบูรณาก๋านโครงก๋านพัฒนาพื้นที่ป่าขุนแม่กวง อันเนื่องมาจากพระราชดำริ ก็ได้ก๋ำหนดจัดพิธีบวงสรวงเทพไท้เทวาฮักษาป่าไม้สายน้ำแม่กวงแม่ลาว ในวันศุกร์ตี้ 9 มิถุนา ตี้ขุนน้ำยอดดอยนางแก้ว ตี้ศาลแม่นางแก้ว ต๋ำบลแม่เจดีย์ใหม่ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แล้วก็ตี้เขตรอยต่อต๋ำบลป่าเมี่ยง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ก็จะได้จัดงานกั๋นตี้หั้น ในวันตี้ 8 ก็จะมีก๋านจัดสถานตี้ ตุ๊เจ้าพระเณร บางส่วนตี้เป๋น ตุ๊เจ้าอนุรักษ์ ป่าไม้สายน้ำอะหยังหมู่นี้จะปากั๋นไปป้ำเป็งปารมี ด้วยก๋านนอนเมตต๋าภาวนาตี้ ศาลเจ้าแม่นางแก้ว ก็เอิ้นเป่าไปตังปี้น้องปางน้ำถุ ปี้น้องปางอั้น ปี้น้องขุนลาว และปี้น้องเจียงใหม่เจียงฮายทุกท่าน ว่า ตุ๊เจ้าจะไปนอนหั้นก็เจิญจวนต้านตังหลายเน่อ ใผมีก๋ำลังปอตี้จะเอาข้าวเอาของไปถวายเป๋นภัตตาหารเจ๊า เป๋นข้าวต้มก็ได้ ข้าวต้มสักหม้อ หรือว่าต้านตังหลายมีเจตนาจะเอา เครื่องกิ๋นครัวตานอันนึ่งอันใดไปถวายพระเจ้าพระสงฆ์ในช่วงเจ๊าของวันตี้ 9 ตุ๊เจ้าจะไปนอนกั๋นวันตี้ 8 คืนวันตี้ 8 จะไปป้ำเป็งปารมีธรรมกั๋นตี้ ดอยนางแก้ว ก็เจิญจวนต้านตังหลายเน่อ ถ้ามีก๋ำลังปอ ในเมื่อเจ๊าวันตี้ 9 ก็ไปฮ่วมทำบุญ ถวายจังหันเจ๊าแก่พระเจ้าพระสงฆ์ ลวดจัดงานไปก๋านหั้นก็ได้ เพราะเปิ้นจะมีพิธีในเวลา9 โมง โอ้ วันศุกร์เป๋นวันธรรมดา บ่ได้หยุด ลูกหลานบ่ได้หยุด จะว่างก็ช่วงเจ๊ากำเดียว ก็ไปทำบุญตักบาตร ทำบุญตักบาตรถวายจังหันเจ๊าในต๋อนเจ๊าของวันตี้ 9 มิถุนายน ใผอยู่ใก้หั้นก็เจิญจวนเนาะ ปี้น้องปางน้ำถุ ปี้น้องปางอั้น ปี้น้องขุนลาว เจิญจวนไป ถวายจังหันเจ๊า หรือต้านตังหลายมีเจตนา โอ้ ใค่แป๋งข้าวหม้อแก๋งหม้อไปออกโฮงทานฮะ วันตี้ 9 นั้นมีข้าวห่อ มีโฮงทาน ก็เจิญจวนต้านตังหลายเนาะ ตี้เป๋น คนลุ่มน้ำกวง คนลุ่มน้ำลาวเนี่ย เฮาอาศัย ป่าไม้ แล้วก็สายน้ำ ดินธรรมชาติ ดินน้ำลมไฟเนี่ยเป๋นของธรรมชาติตี้ เฮาควรตี้จะอนุรักษ์ฮักษา กิจกรรมในก๋านดำเนินก๋านวันนั้นก็มี นึ่ง พิธี บวงสรวงปู๋จาเทพไท้เทวาสิ่งศักดิ์สิทธิ์ เจ้าป่าเจ้าเขา พิธีบวงสรวงแม่นางแก้ว และผีขุนน้ำ อันดับสองก็มีพิธีสงฆ์ มีก๋านเตสน์ธรรมปื้นเมือง เจริญพระพุทธมนต์ กิจกรรมตี้สามก็มีก๋านตอดผ้าป่าสามัคคีสมทบก๋องทุนเปื้อก๋านอนุรักษ์เครือข่ายลุ่มน้ำกวง ได้แป๋งซองแจกจ่ายหื้อต้านตังหลายไปแล้ว ฉะนั้น ป้อหลวงแต่ละบ้านวันพูกนี้ก็หื้อ วันพูกอะ วันตี้ 9 วันตี้ 9 หื้อต้านตังหลายแป๋งต้น เอาไปเอาต้น ไปขอต้นคาตี้วัดต่างๆ มา ตึงไม้หีบ ตึงต้นคา โอ้ ต้นคาบ่มีละ ปวกยอก หนูยอกหื้อหมด เหลือก้าไม้หีบ ต้านตังหลายก็ปัดเอาต้นกล้วยสักต้น แป๋งหื้อหมอกปอหื้อปอดีเนี่ย เอาไม้หีบกีบสตางค์ ตี้ศรัทธาตังหลายแต่ละบ้านละจองน่ะ หื้อฮอมกั๋นมา หื้อต้านตังหลายแกะซอง แล้วก็เขียนจ๋ำนวนเงิน เขียนจื้อเจ้าศรัทธาตวยก็ได้ เขียนจ๋ำนวนเงิน อย่างสมมุติว่าบ้านแม่ฮ่องไคร้ จ๋ำนวนเงินกี่บาท แล้วเอาเป๋นต้นไป ป้อหลวงบ้านก็เป๋นคนก๋ำเข้าไป ไปเถิงงานแล้วก็เอาไปลงเส้นตี้เจ้าหน้าตี้ ว่าบ้านแม่ฮ่องไคร้เนี่ย ฮอมมาเป๋นจ๋ำนวนเงินเต้าใด แล้วเอาไปตั้งไว้ในตี้ตี้จัดไว้ แล้วก็เถิงเวลาแล้วก็ตอดผ้าป่า เอาต้นนั้นไปเกณฑ์ แล้วก็มีปาฐกถาพิเศษโดยผู้ทรงคุณวุฒิ มีต้านนายอำเภอเวียงป่าเป้า นายอำเภอดอยสะเก็ด หรือผู้แทนจะเป๋นผู้ปาฐกถาพิเศษ อู้เถิงเรื่องน้ำเรื่องอะหยังหมู่นี้ แล้วก็มีกิจกรรมก๋านป่อยสัตว์ป่าไก่ฟ้าคืนสู่ธรรมชาติ กิจกรรมแหมอันนึ่งก็คือ เอาผ้าเหลืองไปมัดต้นไม้ต่างๆ เปื้อเป๋นก๋านใส่เครื่องจ๋ำหมาย ว่าไม้ต้นเนี้ยได้ผ่านพิธีกรรมตี้พระเจ้าพระสงฆ์เจริญพระพุทธมนต์ สมโภชผ้าเหลืองตังหลายแล้ว ก็หื้อเอาไปมัด ไปเป๋นก๋านบวชป่า ต๋ามตี้เฮาต้านตังหลายเข้าใจ๋ แล้วก็จะมอบหื้อแต่ละหมู่บ้านต่างๆ ตึงเจ็ดต๋ำบลเนี่ย เจ็ดต๋ำบลนี่ปากั๋นเอาผ้าเหลืองดังกล่าวไปผูกไปมัด ในต้นไม้ในหมู่บ้านของตั๋วเก่า ในหมู่บ้านของตั๋วเก่า นอกจากนั้นก็มีก๋านฮอมข้าวห่อ ข้าวห่อนี่ขอห่อด้วยใบต๋อง ใผจะเอาหยังก็ได้ จิ๊นทอด แคบหมู ไส้อั่ว โอ้ แล้วแต่ก๋ำลังศรัทธาต้านตังหลาย เอาไปเปาะไปฮอมกั๋น ไปบอกเจ้าหน้าตี้ว่า อี่แม่จื้อนี้ นำข้าวห่อมาจ๋ำนวนเต้าอี้ห่อ เอามาฮ่วมกิ๋นฮ่วมตานตวยเปิ้น เถิงเวลาเฮาก็เตห่อข้าวกิ๋นตวยกั๋นตี้บนดอยนางแก้ว เจิญเน่อ วันตี้ 9 มิถุนายน ต้านตังหลาย หื้อฮอมกั๋นต๋ามก๋ำลังทรัพย์ของต้านตังหลาย เพราะเฮาเกิดมาปบพระพุทธศาสนาละ อย่างตี้ว่าไปตะกี้ ศาสนาพุทธเนี่ยตั้งไว้5,000 พรรษา บ่าเดี่ยวนี้ก่ำลังได้2,566 เหลือแหม2,400 ป๋ายก่อน ใผบ่ต้องกึ๊ดว่าศาสนาจะล่มจะจ๋ม เพราะพระพุทธเจ้านั้นตั้งศาสนาไว้5,000 พรรษา เฮาต้านตังหลายเนี่ยยังจะได้ต๋ายเกิดต๋ายเกิดแหม2,400 ปี๋ก่อน ปัจจัยฮีบทำบุญสุนตานเนี่ยเน่อ วัดไก๋วัดใก้วัดใดวัดนึ่งมีก๋านมีงานก็ทำบุญสุนตานไปต๋ามก๋ำลังทรัพย์ของเฮาต้านตังหลาย ทำต๋ามกำสั่งสอนของพระพุทธเจ้าตังหลาย พระพุทธเจ้าตังหลายเนี่ยสั่งสอนคนตังหลายว่า หื้อตานเป๋นประก๋านนึ่ง ฮักษาศีลเป๋นประก๋านตี้สอง เมตต๋าภาวนาเป๋นประก๋านตี้สาม เอาละ ใจ๊เวลาของตางสถานีมา ก็หันว่าสมควรแก่เวลาละ 54 นาทีละ วันนี้ยังบ่เปิดสาย หน้าไมค์หื้อต้านตังหลายได้อู้ได้จ๋าเตื้อเน่อ เพราะว่า ต่างคนต่างมีภารกิจตี้จะต้อง ทำบุญตักบาตรในวันสำคัญของพระพุทธศาสนาในวันนี้ ขออำนวยอวยพรหื้อต้านตังหลาย ผู้ฟังอยู่ตางวัดตางวา ตางบ้านตางจอง ตางใดตี้ใดตี้นึ่ง ตี้ไก๋ตี้ใก้ตี้ใดตี้นึ่ง ตางอั้นก็ดี ก็จงหื้อมีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา หื้อดูต่างกิ๋น หื้อดูต่างไว้ หื้อดูต่างใจ๊จ่ายเตตาน ในศาสนาของพระโคตมะเจ้า เหมือนกั๋นจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง